누군가를 만났다가 헤어진 뒤 꽤 오랫동안 연애를 안 하는 사람들이 있다. 못한다기보다는 안 한다는 표현이 맞다. 부족함이 없어 보이지만 꽤 오랫동안 연애를 안 하는 사람들. 대개 그런 사람들은 깊이 사랑을 한다. 마음에는 우물이 있다. 사랑을 깊게 하는 사람은 우물 안에 있는 모든 물을 상대방에게 퍼준다. 자신이 가진 물의 양이 얼마인지 계산하지 않는다. 모든 물을 퍼주며 사랑했던 사람과 이별하고 나면 텅 비어버린 우물에 물이 아주 천천히 찬다. 사랑은 한순간에 끝난다는 것과 아무리 물을 퍼줘도 갈증이 해소되면 돌아서는 게 인간이라는 걸 배웠으니까. 혼자 보내는 시간이 많아지면 삶의 질이 높아진다. 연인을 위해 쓰던 돈을 자신을 위해서 쓸 수 있고, 남는 시간에는 취미 생활도 할 수 있으며, 그동안 만나지 못했던 사람들을 편히 만날 수도 있다. 현재 삶이 만족스러우니 텅 비어버린 우물에 물은 점점 더 천천히 찬다. 누군가를 만나지 않아도 사는데 딱히 지장이 없기 때문이다. 거기다 사랑을 깊게 하는 성격 탓에 얼마 차지 않은 물도 쉽사리 누군가에게 건네주고 싶지 않아 한다. 이런 이유들로 오랫동안 연애를 안 하는 사람들을 주변에서 많이 봤다. 사랑은 하고 싶지만 굳이 찾고 싶지는 않은 사람들. 그럴 때는 우물에 물이 충분히 찰 정도로 기다리는 것도 좋다. 내 삶을 즐기며 천천히 차오르던 우물이 찰랑찰랑 넘칠 때, 넘치지 않더라도 충분히 고였을 때 용기 내서 다시 또 사랑했으면 좋겠다. 충만한 물로 서로의 갈증을 원 없이 해소했으면 좋겠다. 그때의 사람은 목이 마르지 않아도 그대 곁에 있기를 바란다. 한창 불행한 일상을 보내고 있었다. 행복이 무엇인지, 불행이 무엇인지 나누는 기준은 저마다 다르다. 누군가는 내 삶을 행복하다고 볼 수 있겠지만 나는 불행했다. 불행하다는 것, 힘들다는 것, 우울하다는 것은 딱히 정확한 이유를 찾을 수 없다. 그래서 더 힘들다. 이유라도 알면 치료를 할 수 있을 텐데, 어디가 아픈지 몰라 병명을 붙일 수 없는 그런 것. 그래도 나는 나를 치유하고 싶었다. 내가 불행한 이유에 대해서 깊이 파고들기로 했다. 과도한 업무로 몸이 무척 지쳐 있었다. 꾸준하게 운동을 하지 않았다면 병원에 실려갔어도 이상하지 않을 환경이었다. 불안했다. 내가 가진 얼마 안 되는 것들이 순식간에 무너질까 두렵기도 했고, 중간중간 더 잘해야 한다는 압박감이 심하게 들기도 했다. 다시 아픈 사람이 되고 있었다. 내 마음을 들여다보는 것. 아팠던 기억과 지우고 싶은 순간을 꺼내 글로 풀어내는 건 익숙해졌어도 마음속에 깊게 들어갔다 나오면 휴식이 필요하다. 깊은 바다로 잠수하는 것과 비슷하다고 생각한다. 깊이 들어갈수록 낡아진 아픔과 빛이 바른 행복을 들고 수면 위로 올라와 글을 적을수록 잠시 쉬어야 한다. 무리한 일정 탓에 계속 물에 빠지고만 있었다. 숨이 헐떡거리고 있었지만 갖은 이유를 붙이며 다시 물속으로 뛰어든 것이다.
생각보다 간단하지 않았다. 단순히 우울했다면 슬픈 노래를 들었을 테지만 문제가 깊었다. 노트북을 바로 덮었다. 하던 일을 모두 멈췄다. 마음이 지치고 있다는 건 티가 나지 않을 때가 많다. 적당히 열심히 살았다 싶으면 자신이 좋아하는 것들로 위로해줘야 한다. 저녁에 친구들을 만나 술을 마시고 다음날 늦게까지 잠을 잤다. 나태하게 종일 누워있다가 쿵쾅거리는 음악을 들으며 운동을 하고 다시 낮잠을 잤다. 저녁쯤 일어나 개운하게 샤워를 하고 오랜만에 요리를 했다. 혼자 먹었지만 맛있는 저녁을 챙겨 먹고 좋아하는 카페로 가서 느긋하게 책을 읽었다. 다음 날에는 동료들을 만났다. 항상 만나면 모두 노트북을 들고 왔었다. 그날은 최대한 가벼운 차림새로 만났다. 그냥 걸었고 수다를 떨었고 마시고 나누고 장난을 치다가 같이 잠들었다. 며칠 쉬었다가 다시 일을 시작했지만 그전과 달랐다. 세상이 조금 깨끗하게 보였다. 불행하다는 것에서 조금 벗어난 느낌이었다. 그때 좀 알 것 같았다. 행복해지는 방법을. 내가 좋아하는 것을 하거나 좋아하는 사람들을 만날 땐 내 시선 그대로 살았다. 가질 수 없는 것을 보느라 고개를 너무 들지 않고 지나간 것을 놓지 못해 고개를 너무 내리지도 않고 시선 그대로 사는 것. 내 시선에 머무는 것을 더욱 자세히 사랑하는 것. 행복해지는 좋은 방법이 아닐까 한다. 당신은 시간이 많이 필요한 사람이었다. 나를 만나기 위해 준비할 때도, 무언가를 시작할 때도, 누군가를 용서할 때도. 나는 시간이 많이 필요하지 않았다. 당신을 만나러 가는 날도, 어떤 곳을 갈 때도, 심지어 하루 만에 용서하기도 했다. 당신 세상은 1초가 한참 느리게 흘렀고 내 세상은 1초가 한참 빠르게 흘렀다. 그래서 우린 늦은 11시에 사랑을 시작했는데 서로 다른 시간에 살게 된 것이다. 내가 한낮이었을 땐 당신은 새벽이었고 내가 외로울 땐 당신은 낮잠을 자고 있었던 것이다. 그렇게 시간은 서로 다르게 흘러갔고 그렇게 서로 다른 시간에 살게 됐고 그렇게 확연히 다른 계절에 살게 된 것이다. 그렇게 이별한 것이다. 지금 당신이 몇 시 몇 분에 살고 있는지 어느 계절에 살고 있는지 알 수 없는 탓에 따뜻한 손난로를 들고 가야 하는지 우산을 들고 가야 하는지 모르는 탓에 다시 시작하지 못하는 것이다. 지난 몇 년을 뒤돌아보면 여유 있게 걸었던 적이 거의 없다. 매번 뛰어다녔다. 버스를 놓치지 않기 위해, 차에서 내리면 약속 시간에 늦지 않기 위해, 일이 끝나면 또 다른 일을 하기 위해서 뛰어다녔다. 바쁘게 살았던 건 나름의 이유가 있었지만 너무 바쁘게만 살다 보면 목적을 잊는다. 도착하고 싶었던 목적지가 머리에 가득 차는 게 아니라 바쁘다는 것이 머리를 가득 채워버린다. 그러다 보면 마치 바쁘게 살아야만 무언가를 이루고 있는 것처럼 느껴진다. 바쁘게 살면 원하는 삶을 살 확률이 올라가긴 한다. 무언가를 계속하니까
삶이 조금이라도 나아질 확률이 올라가지만 그냥 바쁘게 살아서는 안 된다. 중간중간 계속 목표를 확인해야 한다. 목표 없이 속도만 빠르게 살다가 순식간에 길을 잃었던 적이 있다. 새벽 1시가 다 돼서 일이 끝났는데 또 할 일이 남아 있었다. 저녁도 먹지 못하고 일했는데 해야 할 것이 산더미처럼 남은 채로 집으로 터벅터벅 걸어가고 있었다. 횡단보도에 서서 멍하니 아파트를 보는데 거의 불이 꺼져 있었다. 사람들은 편히 자고 있는데 나는 아직도 일을 끝내지 못했다. 하루의 소란스러움을 감싸 안아주듯 밤이 찾아와 거리에 조용함이 가득해졌지만 나는 여전히 소란스러웠다. 나는 왜 이렇게 사는 것일까? 가장 허무했던 것은 내가 자신에게 던진 질문에 답을 할 수 없었다. 평범해지고 싶었다고 대답해야 할까? 그냥 버릇이 됐다고 이야기할까? 애초부터 나는 달려만 가는 사람이라고 대답해야 할까? 입이 벌어지지 않았고 마음에서도 아무런 소리가 나오지 않았다. 몸이 부서질 것 같이 열심히 살아도 질문에 대답할 수 없었다. 어쩌면 너무 달려가고만 있는지도 모른다. 삶을 마라톤에 비유하고는 한다. 마라톤에는 4점이라는 것이 있다. 달리다 보면 죽을 것 같은 순간이 오는 지점이다. 이 지점을 잘 극복하면 그전처럼 죽을 것 같이 힘들지는 않는다. 하지만 삶은 마라톤이 아니다. 정해진 길과 정해진 거리를 두고 경쟁을 하는 것이 아니다. 그러니 쉬어도 된다. 죽을 것 같을 땐 멈춰서 다시 뛰고 싶어 미칠 때까지 쉬어도 된다. 달려가던 길이 아니라 옆으로 세어 계절에 따라 나뭇잎색이 변하는 걸 지켜봐도 좋다. 어제와 오늘이 같다고 불안해하지 않아도 된다. 특별한 어느 날은 평범한 오늘이 모여 만들어진다. 오늘 아무 일 없다면 그것으로도 행복한 삶이다. 계절마다 할 수 있는 사랑이 있다. 당신과 우리 집 중간쯤에서 편한 옷을 입고 만나자. 시간이 늦었으니 내가 당신 쪽으로 더 걸어갈 수 있게 빨리 걸을게. 밤에는 시원하다는 말을 주고받으며 동네를 걷자. 시간이 흐르는 게 아쉽다는 듯, 서로를 집에 보내는 게 아쉽다는 듯 천천히. 오늘 하루치 고단함이 가라앉듯 아파트 불이 하나둘씩 꺼지면 적당한 곳을 찾아서 앉자. 시원한 맥주랑 당신이 좋아하는 과자도 몇 개 사올게. 요즘 서로 푹 빠져있는 노래를 같이 듣자. 당신 취향은 별로인데 당신이 좋다니까 듣는다는 농담도 하고. 거리가 점점 어두워지는 것처럼 이 순간만큼은 우리 걱정도 빛을 잃는다. 미래에 대한 불안도 내일에 대한 걱정도 없이 여유롭게 한 모금의 맥주를 마시자. 벌레가 윙윙거리며 날아다니다 혹시나 당신을 물면 나는 주머니에서 바를 만한 무언가를 꺼낼 거야. 당신은 이런 걸 가지고 다니냐며 놀라고 나는 넉살스럽게 말하지. 이런 섬세함을 가진 남자는 흔하지 않으니까 잘하라고. 시간이 멈춘 것 같은 기분이 든다. 오늘 죽어도 좋을 것 같은 기분. 행복이 무엇인지 당신을 보는 눈으로, 들리는 여름 소리로, 불어오는 가을 냄새로,
마시는 시원함으로 느껴진다. 여름에만 할 수 있는 사랑을 하자. 겨울에는 겨울에만 할 수 있는 사랑을 하고, 그렇게 사계절을, 그렇게 평생을. 희망을 품고 사는 건 무척 중요해. 열심히 살면 삶이 나아질 수 있다는 희망을 품고 살아야 해. 열심히 일하면 빚이 없어져야 해. 열심히 살면 곰팡이 핀 벽지를 하얗게 도배할 수 있어야 해. 열심히 살면 문신 같던 슬픔과 멀어져야 해. 눈을 꼭 감고 머릿속으로 그려봐. 당신이 어딘가에 있는데 주변이 감은 눈처럼 어두운 거야. 아무런 불빛도 없고 바닥은 자꾸 발이 빠지는 모래인 거야. 근데 저쪽에 아주 흐릿하게 작은 불빛 하나가 보여. 그럼 걸어갈 수는 있어. 그 불빛이 있는 거리가 사실 평생을 걸어도 도착하지 못할 만큼 멀리 있다고 한들, 1시간이면 도착할 수 있는 거리라고 한들 중요하지 않아. 최소한 걸을 수 있게 해준다는 거지. 그게 희망이야. 희망을 품고 걸어. 삶이 나아진다는 희망을 갖고 걸어. 목적지가 저 멀리 있어도 괜찮아. 가진 게 없어도 괜찮아. 그래도 당당하게 걸어.